นี่ก็เป็นภาพบริเวณภูด่านหลวง บ้านนาตาล ตำบลนาตาล อยู่ด้านล่างของพุทธสถานภูด่านหลวง ในตอนเช้าตอนสายมื้อนี้พาหลานชายมาเที่ยวภูด่านหลวงเลย ภูด่านหลวงนี้มีแต่พระลานหินพี่น้อง เดียวทางใดกันนี่ อันนี้จะขายได้กองหินไว้นี่ กองหินคักแท้นี่ มันจะมีหลุมหินเด้ แถวๆ นี้มีอ่างหินหลายเด้ ภูด่านหลวงนี่ เบิ่งแล้วก็คล้ายๆ กับภูเขาไฟวันหนึ่งเด้นี่ มื้อนี้พาเสียงยาเสียงยาม พาเพิ่นมาเที่ยวภูด่านหลวงเด้ แต่จักแดดได้มื้อนี้ อากาศร้อนเด้ นี่ หมู่นี่ก็เป็นมันจะหินกระบุ้มกระบิ่มแบบนี้นี่ เบิ่งแล้วสิเป็นอ่างได้นี่ นี่ ถ้าเอาดินนี่ออกนี่สิเป็นอ่างได้ เบิ่งแล้วนี่ ถ้าขวัดดินออกนี่สิเป็นอ่าง เบิ่งแล้วนี่ ภูด่านหลวงบ้านนาตาลนี่ ไผบ่จักภูด่านหลวงก็นี่แหละภูด่านหลวง เทิงขึ้นไปแฮงหลายได้พี่น้องเอ้ย มีแต่หลุมหิน มีแต่หลุมน้ำหลุมหินได้ภูด่านหลวงนี่ บ่ได้ค่อยมีดินนะ มีแต่หินกับหินนะ นี่แหละคือภูด่านหลวงบ้านนาตาลที่เขาเจ้าก่ออิฐไว้นะ หม่องนั่นก็เป็นอ่างเลย เจ้าว่าเป็นอ่างหินเนี่ย หม่อง โอ้โห เห็นเขาเจ้าก่ออิฐอ้อมนะ คือเป็นอ่าง มื้อนี้พาเสียงยาเสียงยามมาเที่ยวภูด่านหลวงมื้อนี้ มาเอาภาพความสวยงามภูด่านหลวงมาให้เบิ่งมาชม แต่ก่อนนี้ฮอดน้ำเดือน 5 มาสิมาสงกรานต์ได้ผู้ข้า สมัยยังบ่าวเลย มาสงกรานต์ มาสรงพระภูด่านหลวงบ้านนาตาลนี่ หลายปีแล้วบ่ได้มาสรงพระสงกรานต์ สมัยยังบ่าวมาได้ มาสรงพระบริเวณภูด่านหลวงอันนี้ นี่แหละภูด่านหลวง บ้านนาตาล ตำบลนาตาล ซึ่งหน้านี่เขาเจ้าเป็นอ่างนะ เขาเจ้าเว้าได้ แต่เขาเจ้ามาก่ออิฐอ้อมไว้ ว่าง่ายๆ นี่ นี่ปิดไว้ หม่องนี้มันสิมีอ่างลึกเด้ เขาเจ้าเว้า ซึ่งหน้า มีดินได้หมดเลย นี่เจ้าปิดไว้ หม่องนี้ก็เจ้าเอา มันเป็นอ่างลึกได้ นี่ หม่องเขาเจ้าปิดไว้นี่ นี่นะคืออ่างหินหม่องหนึ่งแหละ นี่หม่องเขาเจ้าปิดไว้พุ้น แต่ผู้เจ้าบ่ฮู้ได้ไผปิดไว้ได้นี่ บริเวณอ่างอันนี้ ภูด่านหลวงนี่ แต่เขาเจ้าเอาอ่างลึกได้หมดเลย เจ้าปิดไว้แล้ว มีแต่ตำนานว่าง่ายนี่ ตำนานนั้น อ่างภูด่านหลวงเจ้าปิดไว้แล้วนี่